없으면 손해보는 꿀템 소개. 바로 이 1200W 고온 휴대용 스팀 청소기. 주방 후드부터 자동차 바닥 위까지 청소할 수 있는 다기능 청소기인데요. 고농도 화학물질 없이도 강력한 스팀으로 찌든 때를 쏙쏙 빼주니 너무 좋던데요. 5개의 브러쉬 헤드로 어떤 부분이든 맞춤형 청소가 가능하고 휴대용이라 어디서든 간편하게 사용 가능한 점이 속이 다 시원해요. 브랜드 이름은 틴솔. 믿음직한 원산지의 제품이라 더 안심되고요. 속이 시원해지는 이 꿀템 추천해요.